পৃথিবী থাকি কুল্লি নাফসি যায়িকাতুল মাউত, পৃথিবীর সকল প্রাণীকেই মৃত্যুর স্বাদ গ্রহণ করিতে হইবে। আপনে, আমি, আমরা, সবাই। মানে সবাই। মাখলুকাত যাইতে হবে, থাকার জন্য আসি নাই, থাকার জন্য আসি নাই ভাই। শুধুমাত্র আপনার আমার আন্তরিকতা, আপনার আমার ভালোবাসা, আপনার আমার মায়া মমতা, এটাই পৃথিবীত থাকি দিব। আপনার আমার কর্ম, এটা পৃথিবীত থাকি দিব। আপনার লাগিও আমরা সবর দোয়া রইল, আমি গরিবর লাগি, আমি গুনাগারর লাগি আপনারা দোয়া করবা, আপনে আমার বড় ভাই। হ্যালো বন্ধুরা, আসসালামু আলাইকুম। কেমন আছেন সবাই? আশা করতেছি আপনারা সকলেই খুব বেশি ভালো আছেন। আলহামদুলিল্লাহ, আমিও আল্লাহর অশেষ রহমতে খুব বেশি ভালো আছি। তো আপনারা হয়তো অনেকেই জানেন, সিলেটি নাটকের জনপ্রিয় অভিনেতা শিপলু রাহাত আক্কেল আলী ভাইয়ের একটা নতুন গান আসতে চলেছে। গানটা তিনি নিজেই গেয়েছেন এবং উনার সাথে গানটা গেয়েছেন সিলেটের এক জনপ্রিয় শিল্পী, উনার নাম হলো বিথি রানী নাথ। তো উনার এই নতুন গানের বিষয়ে কিছু কথা বলতে গতকালকে তিনি এসেছিলেন লাইভে। এখন আমরা উনার লাইভের কিছু অংশ দেখব, দেখে আমরা গানটা সম্পর্কে বিস্তারিত জানবো। চলেন দেখে আসি। মূলত যে বিষয়, মূলত যে সাবজেক্ট হইলো যে আমরা আগামীকালকে একটা গান আর আমি এবং বিথি রানাথর কণ্ঠে আমরা দুইজনে গাইছি গানটা। লেখছেন আমরার সিলেটর স্বনামধন্য গীতিকার কামরুল চৌধুরী ভাই, একাধারে তাইন নাট্যকার, গীতিকার, সুরকার, অনেক গুণান্বিত আমরা কামরুল চৌধুরী ভাই। কামরুল চৌধুরী ভাই লেখছেন। আর গানটা সুর করছেন এবং মিউজিক করছেন আমরার সিলেটর আরেক সুনামধন্য মিউজিশিয়ান এবং খুব ভালো মনের একজন মানুষ গাজী কামরুল, আপনার ভাতিজা। তাইন নিজে সুর করছেন এবং মিউজিক করছেন। এবং গানটা বিথি রানী নাথ এবং আমি গাইছি। বিথি রানী নাথ সিলেটর আরেক ভাইরাল আর্টিস্ট, মোটামুটি অসাধারণ গান গাইন আমার বইনে। তার লগে আমি গাইছি গানটা। বিথি রানীর গাওয়াটা অসাধারণ হইছে, আমার কাছে অসাধারণ লাগছে। আমরা গানটা এইমাত্র আপলোড করছি, শিডিউলও ফালাইয়া রাখছি। আগামীকালকে 3টায় আইবো আপনার, আমরা যে পেজ থাকি লাইভ করাম, ও পেজও লাইভটা আপনারা পেজটা লাইক দিয়া রাখবা এবং ফলো করিয়া রাখবা, তাইলে আপনার কাছে নোটিফিকেশন পৌঁছে দিব 3টার সময়। আর এবং ইউটিউব চ্যানেলও পাইবা সন্ধ্যা 6টায়, ইউটিউব চ্যানেলও পাইবা সন্ধ্যা 6টায় আপনার সিলেটি নাটক পাড়া ইউটিউব চ্যানেলও। তো গাইজ, এই ছিল আজকের আমাদের ভিডিও। আপনাদের ভিডিওটা কেমন লেগেছে তা অবশ্যই কমেন্ট করে বলতে পারেন। চ্যানেলে নতুন হলে সাবস্ক্রাইব করে রাখবেন, কারণ এখানে আমরা সব সময় আক্কেল আলী সহ সিলেটের আরও বিভিন্ন অভিনেতাদের lifestyle news update আপনাদের সামনে তুলে ধরি। ধন্যবাদ।